오늘도 하나님 앞에 귀한 말씀으로 또 이 가을 하늘에 하나님의 귀한 존재로 살아가시기를 주님의 이름으로 축원합니다. 시편 19편의 말씀은 이 전체로 보면은 세 부분으로 나눠볼 수가 있겠죠. 그러나 이 세 부분에서 오늘 우리가 읽은 말씀은 크게 두 부분으로 나눠볼 수가 있습니다. 먼저 1절부터 6절까지의 말씀을 보면 이 시편의 기자는 다윗이라고 기록되어 있으니까 다윗이 하나님이 창조하신 자연을 보고 그분께 영광을 돌리는 말씀입니다. 그래서 그분의 영광을 시적으로 찬양하는 말씀이라 할 수가 있겠죠. 그리고 7절부터 이제 14절까지의 말씀을 보면 그 말씀은 바로 말씀 속에서 하나님이 우리에게 은혜 주시는 바에 또한 감사하는 찬양의 시라고 할 수가 있습니다. 그래서 이 말씀은 하나님의 존귀하심을 드러내는 것이고 또 이 말씀은 우리의 연약함을 드러내는 것이며 그리고 우리가 하나님의 말씀으로 돌아갈 때 우리의 말씀 속에서 하나님의 말씀 속에서 우리를 복되게 인도하여 주신다라는 의미로 이 말씀을 묵상하면 조금 더 이 시편의 말씀이 이해가 되고 또 다윗의 시가 아니라 저와 여러분이 고백하는 하나님을 찬양하는 시가 될 수 있을 걸 믿습니다. 그래서 이 두 부분을 보면 특별한 하나님의 은총을 발견할 수가 있는데 먼저 1절부터 6절까지의 말씀을 어떤 은총으로 바라봐야 되느냐. 여러분, 하나님의 은총은 두 가지로 나눠볼 수가 있어요. 바로 일반 은총과 특별 은총으로 나눠볼 수가 있는데요. 1절과 6절에는 일반 은총이라 할 수가 있습니다. 그러면 일반 은총은 뭐냐? 하나님이 창조하신 모든 세계를 통치하신다는 겁니다. 어떠한 특별한 이유 없이 하나님이 섭리하신 대로 모두가 살 수 있도록 은총을 베풀어 주신다라는 의미가 일반 은총이라고 할 수가 있죠. 그래서 마태복음 5장 45절에 일반 은총을 아주 잘 표현하고 있는 말씀이 있는데요. 이렇게 기록하고 있죠. 하나님은 선인이나 악인이나 똑같이 햇볕과 비를 내리시고 먹을 양식을 주신다라는 말씀이 있어요. 악인이든지 선이든지 우선 먹고 살아야 될 거 아닙니까? 그러니까 숨도 쉬게 하시고 밥도 먹게 하시고 그리고 모두에게 똑같이 살 수 있는 기회를 허락하여 주신다. 이것을 쉽게 일반 은총이라고 여러분이 이해하시면 좋겠습니다. 그리고 또 특별 은총은 뭐냐 하면 믿음입니다. 하나님께서 믿음이라는 특별한 은총을 허락하여 주신 이들, 그리스도인들에게 있어서 가장 큰 은총은 바로 예수 그리스도입니다. 예수 그리스도가 우리를 위해 오셨고 우리를 위해 죽으셨고 우리를 위해 부활하셨고 그분을 믿으면 하나님의 자녀가 되고 그리고 구원과 영생을 얻는 것은 특별한 은총이라 할 수가 있습니다. 그래서 하나님의 이 존재에 대해서 세 가지를 반드시 성립이 돼야 되는데 첫 번째는 하나님은 무한하시다. 이 무한하다는 의미는 하나님은 스스로 계신 자다. 두 번째는 하나님은 우리에게 오신 분이시다. 세 번째는 하나님은 우리와 함께 하신다 그랬어요. 그래서 하나님과 우리와 상관이 있어야 됩니다. 하나님과 우리와 상관이 없으면 하나님이 아무리 전지전능하고 아무리 무소부재하고 아무리 뭔가 특별하다 한들 상관이 없어요. 상관이 없으면 우리는 무조건 심판받고 멸망받을 수밖에 없는 거예요. 그래서 하나님은 존재하지만 하나님이 이 세상을 개입하지 않는다라고 믿는 사람들을 뭐라 그러냐면 불가지론자라 그러죠. 그러니까 하나님은 존재하는데 하나님은 존재할 뿐이고 우리의 역사 속에서 우리의 인생 속에서 역사하지 않는다. 이거를 믿는 사람들이 있어요. 그럼 아무 구원과 상관이 없는 겁니다. 아무리 하나님이 존엄하고 하나님이 영원하고 무한하다 한들 우리랑 아무 상관이 없으면 그 하나님과 우리의 상관이 없는 거예요. 왜 예수님이 우리에게 오셨어요? 예수님이 우리의 친구가 되고 덫이 되고자 오신 겁니다. 우리는 할 수가 없어요. 하나님이 낮춰주셔서 우리와 영원히 함께 하시고 우리에게 오셨기 때문에 그 하나님을 우리가 경험하고 또 하나님을 우리의 구주로 우리의 존재의 창조주로 인정하는 것이지. 아니 하나님 무엄하다, 하나님 영원하다. 하나님이 무엄하고 영원하다는 것만 알면요 하나님은 하늘에 계시고 두려운 분밖에 안 됩니다.
우리의 하나님 말이죠. 관계하셔야 되는 거예요. 예수 그리스도 왜 오셨습니까? 우리를 죄에서 구원하시기 위해. 그 이유는 하나님이 우리를 사랑하시고 관계하시기 위해서. 그러니까 하나님의 절대성을 인정하는 것보다 중요한 것은 하나님이 우리에게 오셨다는 겁니다. 그리고 우리와 함께 하셨다는 거예요. 그래서 우리의 하나님이라는 거예요. 이게 특별 은총, 믿는 자의 하나님과의 약속이라는 사실이에요. 그래서 여러분, 창세기 1장을 보면 1장 1절에 뭐라고 기록됐느냐? 일반 은총적으로 기록이 되어 있죠. 하나님이 태초에 천지를 창조하셨느니라 그랬어요. 그러면 이 창세기는 모든 사람들에게 천지를 창조한 주관자가 누구시고, 그리고 창조하신 분이 어떤 분인가, 그리고 창조가 어떻게 됐느냐, 이것을 단 한마디로 요약한 말씀이라고 할 수가 있겠죠. 그런데 우리 그리스도를 믿는 사람, 하나님을 믿는 사람들은요, 창세기 1장 1절을 믿는 것뿐만이 아니라 요한복음 1장에 나와 있는 천지 창조의 이 특별한 은총의 말씀도 우리가 이 말씀을 믿지 않습니까? 자, 요한복음 1장 1절부터 3절의 말씀 보시면 이렇게 돼 있어요. 태초에 말씀이 계시니라 그랬어요. 자, 창세기 1장과 비교해 보세요. 태초에 천지를 창조하셨다, 하나님께서. 그런데 요한복음에는 태초에 말씀이 계시니라 그랬어요. 이 말씀이 하나님과 함께 계셨으니 이 말씀이 곧 하나님이시라 그랬어요. 또 2절에 보니까 그가 태초에 하나님과 함께 계셨대요. 즉 말씀이 함께 계셨다, 이겁니다. 3절에 뭐라고 되어 있느냐? 만물이 그로 말미암아 지은 바 되었으니 지은 것이 하나도 그가 없이는 된 것이 없느니라 라고 기록이 되어 있으니까, 즉 먼저 하나님이 천지를 창조하셨는데 요한복음 1장에서는 말씀이 태초 전부터 계셨고, 그 말씀으로 천지를 창조하셨고, 그리고 말씀이 없이는 어떤 것도 창조됐다는 것을 알 수가 없다, 이것을 말하고 있다는 것이죠. 그러니까 무엇을 말하고 싶냐면은 창세기 1장 1절에서 일반 은총을 얘기한 것이고, 요한복음 1장 1절에 3절은 특별한 은총, 하나님을 믿는 사람 예수 그리스도가 말씀으로 잉태되었다라고 하는 1장 8절의 말씀을 빗들어서, 예수 그리스도와 우리의 관계는 하나님이 천지를 창조하시고 우리를 그냥 두시는 것이 아니라 우리를 말씀에서 육신으로 성육신 되셔서 우리와 함께 하시는 분이 우리를 구원하시는구나 라고 하는 이 사실까지도 알게 한다는 사실이에요. 그래서 오늘 다윗의 시편을요, 그냥 아름답게 천지를 창조한 하나님의 섭리를 그저 아름다움으로 표현했구나라고 보는 게 아니에요. 성령으로, 말씀으로 어떻게 하면 하나님이 천지를 창조하셨고 천지 중에 우리를 특별히 선택하셔서 믿음으로 우리를 어떻게 역사하시는가를 이 말씀은 기록하고 있다는 사실이에요. 여러분, 하나님을 믿는 사람이 보는 자연의 관점과 하나님을 믿지 않는 사람들의 자연의 관점이 틀립니다. 하나님을 믿지 않는 사람들의 자연의 관점은 그냥 딱 자연을 보고 아름답다, 웅장하다, 거대하다라는 이 미사여구를 사용합니다. 그런데 하나님을 믿는 사람들의 자연을 바라보면은 제일 먼저 말씀 그대로 표현합니다. 하나님이 이렇게 아름답게 창조했구나, 하나님의 창조물은 웅장하구나, 하나님의 창조물은 위대하구나. 결국 이 목적이 틀려요. 내가 본 자연이 아름답다 하는 것과 하나님이 창조한 자연이 아름답다라는 주체는 내가 본 자연, 하나님이 창조한 자연, 이 관점에서 전혀 틀려버린다는 사실이에요. 자, 여러분, 인간은 자연을 창조하신 하나님을 볼 수 없죠. 우리 믿는 우리도 하나님 볼 수 없어요. 그렇죠? 왜 그렇습니까? 인간이 죄를 지음으로 말미암아 불완전한 존재가 되기 때문에 하나님이 우리를 보호하시사 완전하신 하나님을 볼 수 없게 하신 거예요. 여러분, 모세 이전의 하나님은 어떤 하나님이에요? 정확히 하나님이 어떤 분이라고 명시하신 것은 하나님이 모세를 만나고 난 이후부터 말씀하신 거예요. 아브라함의 하나님, 이삭의 하나님 표현하죠? 야곱의 하나님. 그런데 아브라함이 만난 하나님, 이삭이 만난 하나님, 야곱이 만난 하나님은 어떻게 표현합니까? 표현이 없어요. 무슨 말이냐면요, 그 시대에는 사람들은 자기들의 상상력으로 자기들이 주관하에 신을 만들었습니다. 그런데 아브라함이 만난 하나님은요, 형상이 없어요.
하나님이 누군지도 몰라요. 근데 그 하나님이 오신 거예요. 인커밍. 우리에게 오신 거예요. 그게 하나님이에요. 존재하지 않지만 존재하신 하나님. 말씀하시는 하나님. 그런데 보이진 않아요. 그런데 그 하나님이 존재함을 믿어요. 참 어려운 말이지만 믿음으로 알 수밖에 없는 이 코드와도 같은 말이라 할 수 있습니다. 그러니까 하나님이 죄로부터 인간에게 떠났기 때문에 여러분 말씀 보시면 하나님과 동행한 사람들은 믿음으로 하나님과 동행했지 하나님이 사람처럼 같이 다닌 게 아니지 않습니까? 아담도 하나님과 대화하지 않았습니까? 그때는 하나님이 계셨어요. 그런데 하나님이 죄로 말미암아 떠났어요. 그러자 인간이 세상의 주체가 되었죠. 뭐 문명을 만들고 그리고 그 밖에 역사를 세웠지만 결국 자신들이 깨달은 점은 내가 완전하지 못하다는 것을 죽음으로 인하여 깨달았다는 것이죠. 자, 죄로 인하여 죽음으로 인하여 그 인간이 결국에는 유한하다라는 사실을 깨닫자 결국에 불안해지는 겁니다. 염려가 찾아온 겁니다. 근심이 찾아왔어요. 그러니까 이제서야 뭔가를 만들거나 내가 보는 것을 향해서 저것이 하나님이다. 저것이 신이다. 그래서 형상을 만들고 그림을 그리고 그리고 사람들의 이것을 신이다 믿어라 라고 한 것이 하나님 없이 죄로 만든 우상, 죄로 형상화된 모든 인간의 불안과 인간의 소망을 표출해낸 것이 바로 거짓신, 만들어지신 우상이라고 할 수가 있는 거예요. 결국에 종교라는 것은 자기 자신의 불안과 염려와 그리고 이루지 못하는 소망을 내가 어떻게든 뭔가 의지해서 믿을 만한 대상을 만들어 놓고 바라보는 것이 바로 그것이 하나님이 아닌 우상, 형상이라고 할 수 있는 거죠. 그런데 그것을 하나님이라고 믿는 것입니다. 그것을 종교라고 얘기하는 거예요. 그래서 대부분의 신들을 보면요, 자연을 묘사하지 않습니까? 또 다른 것들로 인하여서 의지하고자 하는 어떤 율법을 만들고 그리고 절기를 만들고 또 다른 것들로 인해서 행사를 만들어서 위로를 받고 잠깐의 어떤 위안을 얻는 그런 모습이 나타난 걸 볼 수 있어요. 그런데 유일하게 이 자연이 하나님이 창조하셨다라고 믿고 살아가는 이 민족이 있었어요. 그 민족이 바로 유대 민족이에요. 그래서 오늘 다윗의 시를 보세요. 해와 달과 별을 누가 창조했어요? 하나님이 창조하셨다 고백하는 거예요. 그런데 다른 민족과 다른 사람들은 뭐라 그래요? 태양 하면 뭐예요? 신이다. 여러분, 이집트의 신 중에 라라고 하는 게 있어요. 라는 태양을 신을 얘기하는 거예요. 그리고 고대 메소포타미아 문명에 태양을 뭐라 그래요? 네르 신이라고 믿어요. 그뿐만이 아닙니다. 우리나라뿐만이 아니라 중국과 남미의 잉카 문명과 그의 여러 5대 문명을 보면요, 늘 신의 표현이 태양입니다. 태양. 그런데 유일하게 소수민족이었던 유대 민족만이 해는 하나님이 아니다. 하나님은 보이지 않는다. 하나님은 보이지 않지만 존재하신다. 그 하나님이 보이는 이 자연을 창조하셨다. 그래서 우리는 하나님만 믿는다. 유이실 사상이 바로 이 유대 민족, 여호와를 믿는 민족으로 이 바뀐 거예요. 그래서 이 다윗은 해와 달 별을 뭐라고 얘기하느냐? 아름답다 하지만 하나님이 창조하신 피조물의 아름다움을 얘기했다라는 거예요. 그러니 이 보는 관점이 틀린 겁니다. 하나님은 초월자라는 사실이죠. 여러분 아까도 설명을 했지만 출애굽기 3장 14절에 하나님이 모세에게 뭐라 그럽니까? 스스로 존재하는 자다 그랬어요. 여러분 야훼라는 말 있죠? 야훼라는 말은 히브리어로 무슨 말인지 몰라요. 이 야훼라는 말을 그냥 딱 써보면요, 이게 하나님이 어떤 의미인지를 알 수가 없어요. 그러니까 야훼라는 말 플러스에 아도나이라고 하는 줄을 플러스 해가지고 뭐라고 했느냐? 여호와다 그랬어요. 여호와. 그 발음이 없으니까, 모음이 없어요, 히브리어는. 그러니까 아도나이라는 이름을 집어넣어서 여호와로 부르자 해서 여호와로 부른 거란 말이에요. 그러니까 존재 자체가, 하나님은 없다라는 그 자체가 하나님이라는 사실이에요. 그런데 그 존재를 부분적으로 알 수 있는 게 뭐냐? 하나님이 창조하신 자연을 통해서 부분적으로 알 수 있다는 것이죠. 그래서 본문 1절과 6절까지의 말씀 보시면 자연을 향해서 하나님의 이 창조를 인정하며 나가는 것인데, 여러분 다시 집에 가서 한번 보시길 원합니다. 다시 읽기는 좀 그렇고요. 1절부터 6절을 잘 한번 읽어보세요. 읽어보신 다음에 제가 왜 읽으라고 말씀을 드렸냐 하면, 이 말씀이 어디에도 기록이 또 있습니다. 오늘 이 시편 19편의 1절부터 6절의 말씀이 어디에 기록되어 있냐면요,
창세기 1장 16절부터 18절까지의 말씀에 기록되는 걸 볼 수가 있어요. 해와 달과 별들을 만드시는 창조의 사건이 아주 동일하게 기록이 되어 있는데, 이렇게 기록이 되어 있죠. 하나님이 두 큰 광명을 만드사 큰 광명으로 낮을 주관하게 하시고 작은 광명으로 밤을 주관하게 하시며, 또 별들을 만드시고 하나님이 그것들을 하늘의 궁창에 두어 땅을 비치게 하시며 주야를 주관하게 하시며 빛과 어둠을 나누게 하시니라. 하나님이 보시기에 좋았더라. 이 말씀이 창세기 말씀이에요. 그러니까 이렇게 설명드리고 싶어요. 창세기의 말씀은 사실 그대로 하나님이 하신 것을 성령의 영감으로 모세가 기록한 말씀이에요, 창세기는. 그런데 시편 19편의 다윗은 하나님께서 시적으로 자연을 보면서 그 말씀을 하나님이 똑같은 성령이 임하자 그의 어떤 감각으로, 그의 표현력으로 하나님의 창조하심을 기록했다는 겁니다. 다시 말하자면 두 말씀이 어떻게 보면 문체는 다르지만 시적이고 사실적이지만 중요한 것은 성령의 영감으로 교통함으로 이 말씀의 내용은 같다라는 것을 말하고 싶은 거예요. 그래서 여러분, 시적 표현을 이렇게 보면은 오늘 본문에 2절 한번 볼까요? 2절에 뭐라고 되어 있습니까? 낮은 말하고 밤은 지식을 전달한다 라고 표현하고 있죠. 자, 창세기에서는 또 어떻게 표현되어 있느냐? 두 큰 광명, 빛을 주셨다 그랬어요. 그 다음에 뭐라 그랬냐? 큰 광명으로 낮을 주관하게 하셨다. 해를 말하죠. 작은 광명으로 밤을 주관하게 하시며, 이거는 달을 말하죠. 그러니까 이 표현이 시적 표현으로 바뀐 거예요. 그럼 어떻게 표현했느냐? 낮은 말한다, 밤은 지식을 전한다. 낮은 우리가 살아가면서 많이 활동하지 않습니까? 그 말을 하고 나서 자는 우리 밤에는 주님의 말씀이 우리에게 들려온다. 이런 시적 표현이에요. 연속선이라는 겁니다. 낮과 밤은 하나님의 통치에 조화와 균형을 이룬 연속성을 이야기하고 있다는 표현을 하고 싶었던 거예요. 또 본문 4절에 보면 이렇게 돼 있죠. 하나님의 소리가 온 땅에 통하고 그의 말씀이 세상 끝까지 이른다. 하나님께서 해를 위하여 하늘의 장막을 베푸신 것이다 라고 묘사를 하기도 합니다. 그러니까 이 창조의 아름다움, 하나님이 창조하신 이 피조물의 아름다움을 통해서 결론은 뭐죠? 하나님이 하신 것이다, 이거예요. 하나님이 하셨다. 또 6절에서도 하늘 끝에서부터 끝까지 하나님께서 운행하시며 그의 열기를 피할 수 없다. 그러니까 하나님은 완전하신 분이시고 하나님의 창조는 하나님의 뜻대로 이루시기 때문에 우리는 거기에 순응하고 거기에 순종하는 존재이다. 우리의 한계를 인정하자. 그러니까 하나님의 관점으로 보면 자연을 볼 때마다 하나님은 하나님 되심을 부분적으로 자연을 통해 말씀하시지만 우리는 또 그 하나님을 부분적으로 깨달아 알 수 있다는 거예요. 그래서 자연을 통해 하나님을 발견할 수 있다는 것은 결국 믿는 자나 안 믿는 자에게 일반적인 은총을 허락하셔서 이 모든 창조물은 인간이 감당할 수 없는 것이다. 누군가가 창조한 것이다. 거기서 믿는 자는 하나님이 창조하셨다. 이것을 우리가 믿음으로 고백하고 있다는 것을 발견할 수가 있다는 것이죠. 더 중요한 말씀은 아까도 말씀드렸듯이 자연을 통해 부분적으로 아는 것보다 더 하나님을 자세히 아는 방법은 오늘 본문 7절과 16절에 나오는 하나님의 말씀으로 알 수 있다, 이렇게 기록하고 있습니다. 그래서 다윗은 하나님의 말씀을 율법이라고 얘기하고 증거, 교훈, 계명, 규례 뭐 이런 걸로 오늘 시편의 말씀을 인용하고 있는데, 자, 말씀은 뭐죠? 말씀은 하나님을 증거하기 위한 책이죠. 그리고 언어죠. 말씀은 우리가 하나님의 뜻대로 가기 위해 기록된 하나님의 지식이고 명철이고 지혜라는 사실이죠. 그러면 이 말씀은 왜 우리에게 주셨을까요? 약속하셨기 때문입니다. 아까도 말씀드렸듯이 하나님이 그저 창조한 분이고 존엄하신 분이고 무한하신 분의 개념이 아니라 그런 위대하시고 그런 존엄하신 분이 우리에게 오셔서 우리와 친구 되기 원하시고 우리를 구원하시기 위하여 이 말씀으로 언약 맺기를 원하시는 거예요. 왜? 사랑하시니까. 우리를 구원하시기로 작정하셨으니까. 그래서 여러분 말씀해 보면 이사야 40장 8절에 이렇게 돼 있잖아요. 아무리 자연이 풀과 꽃이 말라도 하나님의 말씀은 영원히 서리라 라는 말씀이 있죠. 아무리 아름다운 자연이라도 아무리 아름다운 풍경이라도 결국 그것은 끝이 납니다.
그리고 그것을 보는 우리도 끝이 납니다. 그게 한계성이죠. 그런데 하나님의 말씀 어떻다고요? 영원하다고요. 영원히 선다고요. 하나님의 말씀은 무엇을 증명합니까? 예수 그리스도를 증명하는 겁니다. 또 하나님의 말씀이 임해야 이 자연도 영원합니다. 우리도 영원합니다. 그렇죠? 그러니까 말씀이 자연보다 우선된다라는 거예요. 로마서 8장 20절과 21절에 뭐라고 되어 있냐면요, 세번역 성경으로 제가 읽겠습니다. 피조물이 허무에 굴복했지만 그것은 자의로 그렇게 된 것이 아니라, 그러니까 피조물이 끝나는, 결국 허무로 끝나는 그것은 자기 자신들의 의도로 된 것이 아니라 이 말입니다. 굴복하게 하신 그분이 그렇게 하신 것입니다. 즉 창조하신 하나님이 그렇게 하셨다는 말이죠. 그 왜 그렇게 하셨을까? 말씀이 이렇게 돼 있어요. 그러나 소망이 남아 있습니다. 그리고 21절에 그것은 곧 피조물도 사멸의 종살이에서 해방되어서, 즉 멸망당한다고 하는 이러한 종의 굴레에서 벗어나서 하나님의 자녀가 누릴 영광된 자유를 얻는다는 것입니다 라는 표현이 되어 있어요. 그러니까 우리가 아름답다 하는 자연도 죄 때문에 결국에는 우리처럼 죽음을 맞이하고 마지막 사라지는 거죠. 그런데 이것을 해결할 방법, 소망이 있습니다. 바로 예수 그리스도라는 것이죠. 예수 그리스도를 믿는 바로 이 피조물의 가장 심히 아름답다 말한 인간이 예수 그리스도로 구원을 받으면 자연 만물도 구원을 받는다라는 말입니다. 그래서 주님이 오시는 날은 무슨 말이냐? 에덴 동산의 완전한 회복을 얘기하는 거예요. 자연이 살아나는 이유는 우리가 회개하고 우리가 그리스도 안에서 완전한 구원을 얻는 그때에 자연도 영원한 아름다움, 하나님 안에 속하게 될 것이라는 것을 사도 바울은 로마서를 통해 우리에게 전해주고 있다는 것이죠. 오늘 본문에서 다윗도 그래요. 다윗도 말씀이 자연보다 더 귀하다는 표현을 뭐라고 얘기했냐면 순금이나 송이꿀보다 더 귀하다라고 표현을 했어요. 여러분, 순금이라는 것을 왜 다윗이 표현했을까요? 사람들이 가장 갖고 싶어하고 세상에서 가장 귀한 것을 사람들은 순금이라고 얘기하는데 아니다. 순금보다 귀한 것은 하나님의 말씀이다. 또 송이꿀은 뭘까요? 그 당시에 가장 귀한 음식입니다. 가장 좋은 음식입니다. 그거보다 더 중요한 건 뭐냐? 더 좋은 건 뭐냐? 하나님의 말씀이라는 거예요. 그래서 자연을 보면서 아름답다 아름답다 하는 것도 좋지만, 일반 은총으로 하나님을 깨닫는 것도 알지만, 더 중요한 것은 하나님의 말씀으로 그분이 누구인가를 깨닫고, 그리고 그분이 누구인가를 감탄하며, 그리고 그분이 누구인가를 경배하고 찬양하는 말씀의 사람들이 더 복이 있다라고 말하는 것이에요. 여러분, 예수님께서요 제자들에게 뭐라고 말씀했냐면요, 얘들아, 저 하늘에 나는 새를 한번 봐라. 그리고 저 길가에 나는 들풀을 한번 봐라. 여러분, 왜 그걸 보라 그랬어요? 이 사람들이 말이죠, 아름답다 아름답다는 건 자기 주관성이어서 흔한 것에 대해서는 아름답다 생각하지 않잖아요. 우리가 저 원미산 가서 아름답다고 하지만 그 아름다움보다 여러분 놀러 가서 저 설악산 보면요 상대가 되지 않습니다. 그죠? 왜 그럴까요? 좀 특별하고 좀 특이하기 때문이죠. 그런데 예수님은요 이 제자들에게 뭐라 그랬냐? 흔히 보이는 저 새를 한번 봐라. 그리고 저 길에 나는 들풀 한번 봐라. 무슨 말이에요? 하나님이 보시기에는 너희들이 보기 하찮게 보이지만 얼마나 귀한지 모른다. 하나님이 보시기에는 하나님이 창조한 모든 것이 아름답고 귀한 것이다. 이것을 말씀하고자 예수님이 제자들에게 한번 봐라. 너들 쉽게 볼 수 있는 것도 한번 봐라. 이 하찮은 모든 것들도 하나님이 창조하고 아름답게 창조하는 것이다 라고 얘기했어요. 그런데 예수님이 또한 말씀하세요. 하나님이 있잖아, 이 세상에서 가장 사랑하고 아름답게 여기는 게 뭔지 아니? 바로 인간이야. 인간이야. 그런데 가장 아름답고 기쁘고 귀하게 창조된 피조물이 하나님 보시기에 저 새들보다, 저 들풀보다 더 못한 경우가 있다? 그때가 언제인지 아니? 하나님을 믿지 못할 때야. 하나님을 알지 못할 때야. 이 말입니다. 그러면서 말하지 않습니까? 너희들은 무엇을 먹을까? 무엇을 입을까? 무엇을 마실까? 염려하지 마라. 이방인처럼 구하지도 마라. 왜 이런 말을 했어요?
하나님이 가장 아름답고 귀하고 가장 멋있다고 하는 생각 사람들이 가장 비천해 보이고 가장 남루해 보이고 가장 아무것도 아닌 것처럼 보일 때가 언제냐면 자기 자신을 위해 살 때, 자기 자신을 위해 살 때. 하나님 존재 모르고 믿었으면서도 근심하고 염려하며 사는 존재. 하나님 없다고 판단하고 믿었다고 고백하면서도 믿음 없이 사는 존재. 그건 아름답지 않다. 하나님이 안 계시니까. 여러분, 사람이 꽃보다 아름다울 때가 언제입니까? 화장할 때입니까? 예쁜 옷 입을 때입니까? 물론 우리 눈으로는 그렇죠. 근데 하나님 보실 때는요, 하나님 말씀에 순종하고 믿음으로 하나님을 전적으로 의지하는 때가 하나님이 가장 우리를 꽃보다 아름답게 보실 때란 말이에요. 그리고 예수님께서 제자들에게 이런 표현을 하잖아요. 야, 솔로몬의 모든 영광으로도 들꽃 하나만도 못하다 이거예요. 아니, 우리가 봤을 때 솔로몬이 성전도 짓고 이스라엘을 풍성하게 만들고 부를 누렸고 진짜 이 은도 돌멩이처럼 여길 그 시대, 정말 대단하지 않습니까? 그런데요, 그 솔로몬의 지혜도 타락해서 하나님 뜻대로 행하지 않으면 저 들꽃보다도 못하다는 거예요. 하나님 창조하신 피조물보다 못하다는 표현을 하는 거예요. 그러면 여러분, 오늘 이 말씀 속에서 우리가 발견할 게 이겁니다. 자연도 하나님 아름답다 했어요. 우리 인간이 가장 하나님께서 귀하고 아름답게 여길 때는 뭐예요? 다윗이 말한 것처럼 하나님의 말씀에 순종하고 예수 그리스도를 제대로 믿고 따를 때인데요. 그럼 하나님이 가장 귀할 때는 언제냐? 저는 오늘 이 본문을 덧붙여서 얘기합니다. 가장 하나님이 우리를 귀하게 여기고 인정하고 기쁠 때가 언제인가? 바로 이때입니다. 범사에 감사하고 쉬지 말고 기도하고 항상 기뻐하는 삶이요. 그때 하나님이요, 가장 우리를 귀하게 여기시고 기쁘게 여긴다는 사실이에요. 여러분, 오늘 다윗은요, 마지막 13절과 14절에서 이와 같이 하나님께 간구합니다. 또 주의 종에게 고의로 죄를 짓지 말게 하사 그 죄가 나를 주장하지 못하게 하소서. 그리하면 내가 정직하여 큰 죄가에서 벗어나겠나이다. 나의 반석이시요 나의 구속자이신 여호와여, 내 입의 말과 마음의 묵상이 주님 앞에 연락되기를 원하나이다 그랬어요. 여러분, 이 시편은 말이죠, 하나님 주신 영감으로 묵상할 필요가 있어요. 오늘 13절의 말씀 저는 묵상하면서 이렇게 생각했어요. 다윗이 자연을 바라보면서 성령 충만했는지 은혜 충만했는지 모르겠지만 예사롭게 본 자연이 아닌 거예요. 하나님이 은혜를 베풀어 주시니까 자연도 아름다운 거예요. 자연을 정말로 하나님 앞에서 찬양하고 기뻐했죠. 그런데 문제는 그 이후에 자연의 아름다움을 보고서 나도 아름답다라고 했는데 이 아름다움을 유지하기 위해서는 내가 무엇을 할까라고 생각을 했을까라고 저는 묵상해 봤어요. 그럼 결국에는 하나님 앞에 무엇을 먼저 구할까? 바로 내 죄과 내 죄를 고의로 짓지 않게 하여 주시옵소서. 제발 죄를 짓고 하나님의 말씀에서 떠나지 않게 하여 주시옵소서. 회개입니다. 회개를 통해서 하나님이 나를 아름답다 함을 깨달은 거예요. 누가 깨닫게 했어요? 성령이 깨닫게 하셨다는 사실이에요. 그리고 14절에 말하죠. 하나님이 어떤 분이심을, 나의 반석이십니다. 나의 구속자이신 여호와여, 내 입의 말과 마음의 묵상이, 즉 하나님의 말씀의 묵상이 주님 앞에 연락되기를 원하나이다 그랬어요. 연락이라는 뜻을 우리가 알아야 되는데, 연락이라는 뜻은 기쁘게 받아들이다예요. 기쁘게 받아들이다. 그냥 받아들이다가 아니라 기쁘게 받아들이다 이 말이에요. 이 연락이 어디서 나왔습니까? 레위기 1장 14절에 이와 같이 기록되어 있죠. 1장 4절에 하나님 앞에 드린 희생제사를 하나님께서 기쁜 마음으로 받아주신다라는 의미로 연락이라고 되어 있어요. 내 전부를 하나님께 드릴 때 하나님이 기쁘게 받아주신답니다. 왜 하나님께 제사를 드릴까요? 죄를 내려놓고 하나님과 화목하기 위해 우리 제사 드리잖아요. 구약에 보면. 그러니까 다윗은 하나님의 말씀을 묵상하면서 그 말씀의 은혜를 받고 은혜로 세상을 보니 세상이 다 아름다운 거예요. 왜? 하나님이 창조하셨으니까. 그리고 본인이 다시 말씀으로 돌아가서 자신이 하나님 앞에서 온전히 아름답고 귀한 존재가 되기 위해서는 이 말씀, 자연보다는 이 말씀의 모든 중심으로 기초를 삼아 내가 가지고 있는 모든 죄를 다 덜어내고 다 벗어내고 내 모든 묵상과 내 마음이 하나님 앞에 기쁘게 드려지는 존재 되기 원합니다. 말씀에 속한 자 되기 원합니다. 말씀으로 승리한 자 되기 원합니다. 이것을
다윗이 노래했다는 사실이에요. 그러면 우리도 우리의 시편을 좀 지어야 되지 않겠습니까? 가을이죠. 이 가을에 하나님이 여러분에게 말씀하십니다. 너희들은 꽃보다 아름답다. 너희들은 가을보다 아름답다. 이 말을 우리가 어떻게 실천하고 지켜야 될까요? 저는 제 생각으로 오늘 이 묵상한 것을 여러분에게 전해봅니다. 항상 기뻐하라. 쉬지 말고 기도하라. 범사에 감사하라. 주님이 우리와 늘 함께 하실 때 말씀이 아름답습니다. 말씀이 귀합니다. 말씀이 여러분의 능력될 줄 믿습니다. 기도하겠습니다. 하나님 감사합니다. 오늘도 이 다윗의 시를 통해 하나님을 찬양합니다. 자연을 바라보니 하나님 창조하셨습니다. 말씀을 보니 하나님 우리를 사랑하십니다. 모든 것이 감사합니다. 은혜 내려주시고 은총 허락하여 주시옵소서. 예수 그리스도의 이름으로 기도 올리옵나이다. 아멘.